ఇప్పుడే మెంటల్ మధ్యలో చూసాం. వండర్ఫుల్ ఫిలిం, fantastic really, and a very good feel good film. And the cinema చూసిన తర్వాత అందరూ I think you'll definitely connect to it, and you'll definitely carry back those emotions and all home. And great job by the director Vivek Athreya, and of course Raj Kandukuri produced చేయడం, and the girl Nivetha, and of course Sree Vishnu, Madhura, and all. I think you should all watch it and you'll all connect with the film. I loved it and I'm sure you'll also love it. అందరికీ నమస్కారం. నేను మీ జోష్ రవి. మెంటల్ మదిలో ఈ రోజున ఈ సినిమా ఫస్ట్ ప్రివ్యూకి రావడం, ప్రీమియర్ చూడడం చాలా హ్యాపీగా ఉంది. చాలా ఫంటాస్టిక్ జాబ్ విష్ణు గారు అండ్ హీరోయిన్ గారు. నేమ్ తెలియదు కానీ న్యూ గర్ల్ అనుకుంటే చాలా బాగా చేసింది అమ్మాయి. అండ్ ఫ్రంట్ క్యారెక్టర్స్ చేసిన వాళ్ళు అందరూ ఈవెన్ ఫస్ట్ ఆఫ్ ఆల్ రైటింగ్, నేను డైరెక్టర్ గారికి లిటరల్లీ నేను పెద్ద ఫ్యాన్ అయిపోయిన ఈ సినిమాతో. ఇలాంటి డైరెక్టర్స్ ఇండస్ట్రీకి రావాలి, చాలా అవసరం. మెంటల్ మదిలో అనే సినిమా ఖచ్చితంగా పెళ్లి చూపుల తర్వాత వన్ ఆఫ్ ది బెస్ట్ ఫిల్మ్గా రూల్ చేస్తుందని నమ్ముతున్నాను. ఆల్ ది బెస్ట్ మెంటల్ మదిలో క్రూ. థ్యాంక్ యూ. మెంటల్ మదిలో రాజ్ కందుకరి గారి మరో సూపర్ డూపర్ హిట్ ఇది. సో వివేక్ అత్రేయ హెస్ డన్ ఏ వెరీ ఫ్యాంటాస్టిక్ జాబ్. మూవీ చాలా బాగుంది. ఇట్స్ ఎ బ్యూటిఫుల్ లవ్ స్టోరీ. ప్లీజ్ డూ వాచ్ ఇట్.